পিছেদে গিয়া 19 তারিখে দিতাইগা। পয়লা গীতা যজ্ঞ এগো হবা করে করানি। এহান সমাজে কোনোদিন কোনো সংগঠনে না করেছে এহান। এহান কোনোদিন কোনো চিন্তাও না করেছি এহান। কারণ জাগরণ অইতে গেলে পয়লা গীতাহানলো জাগরণ অইতেইতা। মহাপ্রভু চৈতন্যদেবে এ গীতা পাঠ এহান হুনেছেগাগো। গীতার বাণী এতালো ধর্মহান প্রচার করেছেগো। এ সুযোগে এহান চৈতন্য ভাগবত সংঘই আজি বহু বছর যাবত ফেসবুক চ্যানেলর মাধ্যমে হুনেইলাং, এবাকা আমি গাঙে গাঙে ফৌইলাঙ্গা। তো প্রতাপগড়র ধর্মীয় সংগঠন রাধা মাধব এবং এ ব্যাপারে এনা যাহাতে মহাসভার অমুক দল, মহাসভার হমুক দল, এতা মনোভাব না থদিবাং, সুদেষ্ণা কোনো দলীয়ভুক্ত নাগই। সুদেষ্ণারল আমারতা কোনো দলর চিন্তা করানি গম নেই। গীতাহান দলরহান নাগই। যে গিরকগই, যে সংগঠনগই আয়োজন করেছে গীতা যজ্ঞগ, তা মোর দলরগ নাইতে পারে, কিন্তু সংগঠনগই হবা কাম করেছে মাতে হাইহান নাই, হবা চিন্তা করেছে মাতে হাইহান নাই। এ মনোভাবলো আজি বনবীর সিংহ গিরকর লগে আমি প্রতাপ সিংহ পিলু গিরকরে আকপেইত বওয়ানি মনিয়ার এবং তানু কথাও দেছি। বনবীর সিংহ গিরকর লগে প্রভাস কান্তি গিরকরে তার গাংহানাত এক করিয়া বওয়ানি মনিয়ার। এসাদে মি আমার তরুণ সিংহ গিরক মোর দাদা, তারেও মি ফোন করেছিলু, দাদা এ ব্যাপারে হানাত হাব্বি যাতে সহযোগিতা করানি। তরুণ সিংহ গিরকে মাতেছিলে এহান ধর্মীয়হান, এহান আমি হাব্বি সামিল অইতাঙাই। এ নিয়াম হবা আমার সংকেত আহান বুলিয়া মি নিংকরৌরি। কারণ ভাষা আন্দোলনে তরুণ সিংহ দাদা গিরকও আমার লগে আছিল। আমার লগে খানিপারা মনোমালিন্য বা বিভিন্ন কারণে আমি খানিমানি মনোমালিন্য থাইলেও এ বিষয়ে যে আমার হাব্বি একনার মতো পরিবেশ আহান হঙইলান্তে এহানার হাব্বি পুলনি এবং খানিপ্পা রাজনৈতিক স্বার্থ, খানিপ্পা স্বার্থর কা বুলিয়া সমাজ বিভাজন করিয়া থনা এহান গম নেই কামহান। সুদেষ্ণার মাধ্যমে একনা যদি নোয়ারিয়ার, পুণ্ডরীকাক্ষর মাধ্যমে যদি একনা নোয়ারিয়ার, ভুবনেশ্বর সাধু ঠাকুরর যদি একনা নোয়ারিয়ার, গোকুলানন্দ গীতিস্বামীর যদি একনা নোয়ারিয়ার, উতাইলে সমাজহান ধ্বংস অইতই, আর আটকা করে আগেও নেই। সাধু বাবারে নাকরতারা উতারে চালাক করে সমাজর পদবীত্ত নিকালা দেই। মহাপ্রভু নাকরতারা উতারে মহাসভার গইয়াও থাক, যে সভার গইয়াও থাক, আইডেন্টিফাই করিয়া নিকালা দেই। যেতাই মহাপ্রভুরে ইয়াকরতারা, সাধু বাবারে ইয়াকরতারা, উতাই সুদেষ্ণারে ইয়াকরতারা, উতাই গীতিস্বামীরে ইয়াকরতারা। এবাকার লড়াই এহান মহাসভা সাহিত্য সভা লড়াইহান নাগই। এহান ছাত্র সংস্থা মহাসভা লড়াইহান নাগই। এহান ধর্ম এবং অধর্ম লড়াইহান। এহানা যাহাতে মোর দলরগ, মোর দলরগ যেহান করলেও ইয়াকরিয়ার বুলিয়া, যেতা খাইলেও ইয়াকরিয়ার বুলিয়া চলানির সময়হান নাগই। এহান ধর্ম সংকটর সময়হান, ধর্মযুদ্ধর সময়হান। এহানাত আমি হাব্বিরে পানা মনিয়ার লমইতে কথাখান মি মাততৌ বুলতে মাতে না যাউরিয়া, উহান অইলতাই প্রয়াগ তীর্থে যেতা না গেছিগা, প্রয়াগ তীর্থে যেতা গিয়া নারেছিগা, তানুর কা বুলিয়া হবা সংকেত আহান, শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থের গীতা মাহাত্ম্যে শ্লোক আহান আছে উহান মাতিয়া মি লাইফহান লম করৌরি। গীতা মাহাত্ম্যর মাঝে মাতেছেতা, যত্র গীতা নিত্য পাঠস্তু বর্ততে, তত্র সর্বাণি তীর্থানি প্রয়াগাদীনি ভূতলে। যেপেই গীতাহান পাঠ অর উপেই প্রয়াগ বুলতারা তীর্থ উহান, গঙ্গা যমুনা হাব্বি আয়া ফইতারাইয়া। অতএব যেগো পয়সা নেই গিয়া নারেগা বই, গীতাহানাত ভক্তি করলে প্রয়াগ তীর্থে যানার সমান। নিতাই গৌর প্রেমানন্দে। খানি আর মানে হার পাখাও। প্রয়াগ বুলতারা তীর্থ উহান আমার ঘরে আহেরহান, উহান জানা লাগেরহান নাগই। কারণ প্রয়াগ উগো কৃষ্ণ সেবা পানা মনিরিগ। যমুনাও কৃষ্ণ পানা মনিরিগ। সমস্ত তীর্থ তা কৃষ্ণ পানা মনিতারা। উহানলো গীতা মাহাত্ম্যে মুনি ঋষিয়ে যোগী ঋষিয়ে মাতলাতা, বৃন্দাবন না যাইও, গয়া গঙ্গা না যাইও, বানারসি। ঘরে গছি জপনাম, গলায় তুলসী। যদি হত্তম কৃষ্ণ ভক্ত অইয়া থাইলেতে, হত্তম কৃষ্ণ নামহান মনহান দিয়া আলোচনা করলেতে, ভগবান শ্রীকৃষ্ণ ধ্রুবই হবা করে ডাহেসিল আর আয়া দেহা দেসেগা। প্রহ্লাদে হবা করে ডাহেসিল আর আয়া রক্ষা করেসেগা। দ্রৌপদী হবা করে ডাহেসে আরো রক্ষা করেসেগা। ভুবনেশ্বর সাধু ঠাকুরে ডাহেসে, হবা করে ডাহেসে আরো রাধারানী দেহা করেসেগা। অতএব শুদ্ধভাবে প্রভুরে ডাহে পারানি মানেই মানব জীবনর সার্থকতাহান। দাবদে দাবদে রূপা মাংকরিয়া গয়া কাশী বুলানিহান উদ্দেশ্যহান নাগই, উদ্দেশ্যহান অইলতাই শুদ্ধ কৃষ্ণ নাম শ্রবণ করানি, শুদ্ধ কৃষ্ণ নাম কীর্তন করানি। গীতাহান যেগই মন্নান দি 18 অধ্যায় এহান প্রতাপগড়র প্রত্যেক মালঠেপত গিয়া পারতই, 9 দিন এহান প্রত্যেক মালঠেপে গিয়া গিয়া হুনে পারতই 18হান অধ্যায়। যজ্ঞগ যেগ চলতই এগত আমিতে 18 দিন এহান থাইতাঙাই। গিরিগিথানি, আজি প্রতাপগড়র মানু ধন্য। আমার আজিকার মহাযজ্ঞগত 18গ লেরিকুলাই 18গরে দহিনা করানি ফিজেত দেনা, বাক্কা ডাঙর অসে য়ারিহান। 18হান অধ্যায় নয়হান দুহান করে করানি। এহানাত নয়হান বৈষ্ণব সেবা আয়োজন করানি, বাক্কা ডাঙর অসে প্রশ্নহান। আমার তাতে রাধা মাধবর দেখি উসাদে চান্দা করেকুরা পার্টিও নেই, মহাসভার দেখি উসাদে মিটিং করি আটেকুরা পার্টিও নেই। আমার তাত ধন নেই, জন নেই, আসেহান কৃষ্ণ সম্বল, কৃষ্ণ নাম। যে কামহান ধন থায়াও করে নুয়ারতারা, জন থায়াও করে নুয়ারতারা, ওহান একমাত্র কৃষ্ণ কৃপাহানরে বলহান করিয়া আমি যাত্রা করেছি। যেহানরে সমর্থন জানিয়া যে গিরকগ বিলবাড়ির সুভাষ, যে গিরকগই বিলবাড়ি গাঙর দায়িত্ব নেসেগা, যে গিরকগ বনবীর সিংহ গিরক, যে গিরকগই সমগ্র সমাজহানরে প্রসাদী করিত বুলিয়া দায়িত্ব নেসেগা মন্ত্রী গাঙে, আমার ভাষা শিক্ষক রমা সিংহ, দেবু সিংহ, আমার প্রমোদিনীদি কচুবাড়ির, আমার অমিত গাছি, যেতাই সুদেষ্ণার শহীদর ঘরে যেন প্রসাদী করিতাঙাই বুলিয়া যে আয়োজনহান করে দেছি। তিনখালে একাদশী 10 তারিখে আমার নবকুমার দা, অনিল দা, সঞ্জীব গাছিয়ে তিনখালর সেনাইগার মালঠেপে একাদশীরহান জুত করেছি। 11 তারিখ প্রতাপ সিংহ পিলু গিরকে পুনামগামে দ্বাদশীর পারানার মাধ্যমে যেহান আয়োজন করে দেছে, 12 তারিখে সঞ্জু সিংহ, নবকুমার সিংহ গিরকর নেতৃত্বে আমার চৈতন্য ভাগবত সংঘর প্রতিষ্ঠাপক সভাপতি মোর গুরুদেব রাধারমন বানার্জি গকিলা সড়কর কাদাহানার একাদশ অধ্যায় বিশ্বরূপ দর্শন আমার প্রতাপগড়র বয়োজ্যেষ্ঠ হাবিত্ত ডাঙর পণ্ডিত আমার ব্যাসমুনি জামিরালা ব্যাসমুনি কাকা গিরকরেল উপরে আয়োজন করেছি এবং গুয়াহাটিত্ত কপালকুণ্ডলা দিদি গিথানকে পাঠ করতই। 13 তারিখে আমার তা কাটাবাড়ি গাঙে শম্ভু সিংহ গিরকর নেতৃত্বে প্রসাদী আদি ব্যবস্থার মাধ্যমে কাটাবাড়িতেও আমার তা পাঠহান অইতই 13 তারিখে। 14 তারিখে ইয়াং ব্রিগেড সভাপতি আমার ডাঙর, হাব্বির বানার বিশ্বজিৎ সিংহর নেতৃত্বে রাজারগাঁওত আমার 14 তারিখর পাঠহান অইতই। এবং লমইতৈগা দিনুয়ান 18 অধ্যায় আমার কেন্দ্রবিন্দু হিসাবে হাব্বি মানুরে পুলকরিয়া ডাঙর করে মোর ঘরে এবং বিটাগত উসাদে যজ্ঞগর আয়োজনহান প্রভুর সেবায়, বাবার কৃপায়, মোর ইমা বাবার আশীর্বাদে জুতেছু, যেহানাত কমলপুরর আমার সুবল সিংহ দাদা গিরকে প্রবচন করতই এবং অনিল রাজকুমার গিরকে প্রবচন করতই, যেহানার মাঝে সমাজর সমগ্র সমাজর বিশিষ্ট মানুরে আমি এদিন পুলকরিয়া আমি হাব্বিগিরে দহিনা করতাঙাই 18 লেরিকুলারে, ধর্মসভাহানও আয়োজন করতাঙাই এবং চৈতন্য ভাগবত সংঘর কেন্দ্রীয় কমিটিহানর পূর্ণরূপাহান দেনারও চেষ্টা করতাঙাই। এহান মাতিয়া ডরাই গেছনি? এহান মাতিয়া হাবিরে ভক্তি কাত করৌরি, বারো মি নিংশিং করে দৌরি, যত্র গীতা, যত্র গীতা নিত্য পাঠস্তু বর্ততে, তত্র সর্বাণি তীর্থানি প্রয়াগাদীনি ভূতলে। যেপেই গীতাহান পাঠর, উপেই প্রয়াগ আদি তীর্থ উতা আয়া ফৌঅরগা। গতিকে যেতাই যেতাই প্রয়াগ তীর্থে গিয়া নারেসিগা উতা, এরে প্রয়াগ তীর্থহান যেহান আরম্ভ অইতই প্রতাপগড়ে 7 তারিখেত্ত 15 তারিখ পেয়া হানাত ইয়ে বনিরকা হাবিরে বার্তা পারুরি। যত্র গীতা বিচারঞ্চ পঠনং পাঠনং মুদতে তত্র ভগবান শ্রীকৃষ্ণ রাধয়া সহ। যেপেই শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থহান পাঠর, কীর্তনর ঔ জাগাহানাত রাধারানীরেলো ভগবান শ্রীকৃষ্ণ আয়া উপস্থিত অরগা। গতিকে প্রয়াগে না গেলাগা যেতাই, বৃন্দাবনে না গেলাগা, উতা বৃন্দাবনর কৃপাহানে, প্রয়াগ তীর্থ আদির কৃপা উতা হাব্বি আমার বিলবাড়ি, কচুবাড়ি, মন্ত্রীগাং, তিনখাল, উনাম, গকিলা, বুরুঙ্গা, নালিবাড়ি, কাটাবাড়ি, এতাত আইয়া গীতা পাঠ শ্রবণ করলে বৃন্দাবন কৃপা, নবদ্বীপ কৃপা, প্রয়াগ তীর্থর কৃপা হাব্বি অইতই। সর্বে ভবন্তু সুখিনঃ, সর্বে সন্তু নিরাময়াঃ, সর্বে ভদ্রাণি পশ্যন্তু মা কশ্চিৎ দুঃখং ভবেৎ। হরে কৃষ্ণ, রাধে রাধে।